저 안에서 족발에 치킨에 케이크에 육군 부사관 합격한 거 파티하고 28일날 군대 간답니다. 그 파티 다 끝나고 얘들이 내려가고 요 밖에 요 캠프파이어 하는 요 카나무 쿠킹 화롯대 그걸 하나 샀는데 참나무 장작을 넣고 불을 지피고 참숯이 바닥에 이쁘게 잘 생겼길래 저기 마시멜로를 한번 구워 먹으려고 나왔습니다. 하는 소리도 좀 듣고 마시멜로도 굽고 그러려고 여기 참나무 장작 큰 거 3개 하고 그 잔가지 여러 가지 했는데 저 빨간 숯이 너무 아까워서 뭐 구워볼까 합니다. 마시멜로를. 아, 또 손이 너무 뜨겁네. 집게로 연장을 해가지고 한번 구워보도록 하겠습니다. 마시멜로를 구워라. 자, 맛있게 구워져라. 열기가 하도 뜨거우니까 막 들어가자마자 바로 돼버리네. 오. 불에 댈 필요도 없이 참나무 순 열기로만 해도 살벌합니다. 이거를 한번 먹어보겠습니다. 와, 불에 가자마자 타져버렸네. 타진 거는 버리고 요 근처에서만 이렇게 해야 될 것 같습니다. 여기서만 돌려도 금방 타져버리네. 초코파이 안에 들어있는 마시멜로 맛입니다. 일부러 이쪽은 조명을 다 꺼버리고 매운 연기는 바깥으로 나가라고 선풍기 켜놨습니다. 한풍기가 너무 늦어가지고 시연이 생일 파티 한다고 아웃백에 가서 했는데 너무 늦어가지고 한풍기 살 때가 마땅치 않아서 굴뚝용 한풍기 있잖아요. 그걸 사야 되는데 벽에 화장실 욕실용 이런 거밖에 없습니다. 그래가지고 그냥 소개하고 들어오고 저 바깥에 외부에 굴뚝을 만들어놔서 거기에 굴뚝용 한풍기를 대면 이 연기가 훨씬 더 바깥으로 잘 빨릴 텐데 그런 게 없어서 저쪽에다 선풍기를 저렇게 돌려놨습니다. 연기 빠져나가라고. 저쪽에 투명 텐트 안에 저긴 추워서 가지도 못하고 원래 쓰던 헌 캐노피 오래된 거 아깝다고 생각 안 하고 다 낡아서 저 뒤에 위에를 빵꾸를 뚫어버렸습니다. 그리고 이렇게 제 거 안락의자 외부용 안락의자 있잖아요. 거기에 앉아서 불 앞에서 불타는 소리 매캐한 연기 그런 거 느끼면서 불은 뜨겁고 날씨는 차갑고 이 추운 날 반바지에 발 시렵고 손 시렵고 해도 이런 재미죠 뭐. 불타는 소리. 시골에서 그렇게 19년 동안 19살 20살 되기 전까지 20년이죠. 20년 동안 가마솥에 산에 가서 나무 해가지고 가마솥에 끓이고 밥 먹고 시골에 찬물 냇가에 가가지고 얼음 깨고 빨래하고 빨래방망이로 빨래비누 칠해가지고 그 다음에 슈퍼타이가 나왔죠. 그런 걸로 두들어가지고 그러고 살았는데
50대 중반이 됐는데 지금도 이렇게 이런 촌스러운 것이 좋습니다. 선풍기가 꺼지면 연기가 나한테 달 나오니까 시간 조절을 해놨네. 풀로 돌리고 여기에서 뭐야 불 앞에서 저 밑에 숯 만들어진 거 다 빼서 물로 꺼서 숯은 남겨놨어야 되는데 숯이 다 없어지니 너무 아깝네. 근데 저 장작을 치우고 숯을 긁어서 물 뿌려서 끄고 해야 되는데 그냥 이걸로 마무리 하려합니다. 연기, 불타는 소리, 숯불, 장작 타는 매캐한 촌스러움, 이런 재미가 뭐 캠프파이어죠. 뭐 도시 사람들은 말하는 캠프파이어, 우리 동네 말로는 불지르기. 근데 우리 시골은 이런 의미 없는 불만은 절대 피우지 않죠. 뭐 짐승을 잡아가지고 끓이고 볶고 그런 용도로 늘 불을 사용했죠. 딸전구 이쁘네. 저 바깥에도 이쁘고 안에 돌아간 것도 이쁘고 다 이쁘네. 다들 행복하게 즐거운 시간 보내시고 저는 다음에 또 다른 영상으로 찾아뵙겠습니다. 늘 구독해 주시고 좋아요 눌러 주시고 그런 거 안 해도 알림 설정해서 시시때때로 와서 봐주시는 모든 분들, 모르는 분들이지만 다 감사하고 다음에 뵙겠습니다. 뒤로 돌아. 이렇게 해서 저는 이 불이 다 사라질 때까지, 저 안에는 더워서 사우나입니다. 사우나. 근데 시원한 데가 좀 나와서. 이렇게 비치면 저길 모르는구나. 이렇게 비쳐야 되는구나. 저 안에는 불이 이제 다 꺼졌어도 안에 열기가 남아있고, 제가 이제 불에서 이따가 마무리 하겠습니다. 안녕히 주무십시오.